네, 안녕하세요. 아산소리 이비인후과의 손영기입니다. 네, 오늘은 코골이와 수면무호흡증의 차이에 대해서 이야기를 해보도록 하겠습니다. 코골이와 수면무호흡증은 분명 서로 관련이 있는 질환이지만 중요한 차이점이 있습니다. 이러한 공통점 그리고 차이점, 각각의 위험 신호와 건강에 대한 영향에 대해서 오늘 이야기를 해보도록 하겠습니다. 먼저 우리의 기도는 기본적으로 열려있는 상태를 수면 중에도 유지를 하게 돼 있는데, 이러한 것들이 잠으로 인해서 이완이 되고 그리고 기도를 유지하는 기능이 떨어지게 되면 코골이나 수면 무호흡증으로 이어질 수가 있습니다. 이 중에서 코골이는 수면 중에 기도가 좁아지면서 발생하는 소리를 의미하는데, 비강 그리고 구강, 목의 연조직이 이완되고 진동하면서 발생하게 됩니다. 다음과 같은 원인으로 코골이가 발생할 수 있습니다. 먼저 알러지나 바이러스 등으로 인해서 코가 막히는 경우, 부비동력, 그리고 비중격이 편의되는 상황, 편도의 비대나 목젖이 큰 경우, 그리고 자체중이나 비만 등의 영향으로 발생할 수가 있겠고, 음주에 의해서도 실행실 수가 있겠습니다. 두 번째로 수면 무호흡증은 한층 더 나아가서 단순히 기도가 막혀서 소리가 나는 것이 아니라 기도 반복적으로, 부분적으로, 그리고 완전히 막혀서 호흡 자체가 중단되는 상태를 이야기를 합니다. 각 호흡 사건은 최소 10초 이상 지속되어야 하며 심한 경우에는 수분간 지속될 수가 있겠습니다. 이런 무호흡은 밤새 수십 번에서 수백 번까지도 일어날 수가 있겠고요. 자, 코골이와 수면 무호흡의 공통점에 대해서 얘기를 드리자면, 대부분의 폐쇄성 수면 무호흡증 환자는 코를 고시는 경우가 많은데, 반대로 모든 코골이 환자들이 수면 무호흡증을 겪는 것은 아닙니다. 코골이 환자들 중에서 매우 큰 소리로 코를 골거나 호흡이 순간적으로 멈추는 경우, 수면이 매우 불안정하거나 만성적인 피로가 깔려있는 경우에는 이러한 수면 무호흡증을 강력하게 의심을 하셔야겠습니다. 그리고 코골이와 수면 무호흡증의 차이에 대해서도 이야기를 드릴 텐데요. 코골이는 주로 기도가 막혀 생긴 소리의 문제라고 말씀을 드리고, 반면에 수면 무호흡증은 호흡까지도 멈추는 상태를 의미합니다. 수면 무호흡증이 있는 경우 코골이와 함께 헐떡거림, 질식 등이 나타날 수가 있습니다. 잠을 자는 동안 이러한 현상과 상태는 반복이 되게 되어 있습니다. 코골이와 수면 무호흡증의 결과로 인해서 우리 몸에 어떤 영향을 미치는지에 대해서 이야기를 드리겠는데, 낮 동안의 피로감이나 집중 저하, 기분 변화 등을 초래할 수가 있습니다. 수면 무호흡증은 이 증상에 더해서 고혈압이나 뇌졸중, 심질환, 중이병 등의 심각한 합병증까지 이어질 수 있기 때문에 이것들이 해소되지 않는 경우에는 건강에 매우 큰 위험을 줄 수 있겠습니다. 일단 이상으로 수면 무호흡증과 코골이의 차이점에 대해서 일반적인 이야기를 드렸고, 다음에 이러한 수면 무호흡증으로 인해서 우리 몸에 어떤 영향이 가는지에 대해서 이야기를 마저 드리도록 하겠습니다. 먼저 수면 무호흡증으로 인해서 고통을 겪는 분들은 성인 중에 3분의 1 가까이 된다고 보시면 되겠는데, 인종과 상관없이 광범위한 영향을 미치고 있습니다. 건강에 좋지 않은 남성의 경우 더 수면 무호흡증이나 코골이를 겪을 확률이 높고, 여성보다도 남성이 일반적으로는 이러한 상태에 빠지는 가능성이 높겠습니다. 기본적으로 남성과 여성의 뇌기능 차이가 이러한 차이를 유발하는 것으로 짐작이 되고 있는데, 수면 무호흡증으로 진단된 여성의 경우에는 상전두엽의 발달이 부족하고 이로 인해서 호흡과 같은 자율신경 기능이 조절에 있어서 오류가 발생할 수 있었다고 합니다. 그렇다면 이제 남성분들의 경우에도 이런 문제가 같이 발생할 수가 있겠고요. 코골이나 수면 무호흡증이 매우 긴밀한 관계가 있는데, 코골이 환자의 32% 정도가 수면 무호흡증을 동반하고 있는 것으로 되어 있습니다. 따라서 코골이를 가지고 있다면 내가 무호흡증이 있는지 알지 못하더라도 수면 다운 검사를 통해 수면 무호흡증 여부를 확인해 보시는 것을 권유를 드립니다. 일반적으로 비만 환자들한테 이런 수면 무호흡증이 많고, 반대로 너무 격렬한 운동을 하는 경우에도 수면 무호흡증이 있을 수가 있겠습니다. 수면 무호흡증으로 인해서 우리 몸에 매우 여러 가지 악영향을 미치게 되는데, 그 중에 하나는 이제 심장 쪽의 기능이 떨어지는 겁니다. 고혈압이나 심장병, 그리고 심부전, 부정맥까지도 이어질 수가 있기 때문에 이런 무호흡증이 있으면 반드시 해결을 해두시는 것을 권고를 해드립니다. 그리고 이런 것들이 이어지면 뇌졸중으로도 발생할 수가 있습니다. 혈류의 불안정성으로 인해서 머리 쪽에 혈액 공급이 낮아지기 때문이고요. 그리고 이것들은 이어져서 당뇨병 또는 대사증후군들도 발생할 수가 있겠고, 인지기능 저하, 즉 기억력이나 집중력, 판단력의 저하나 우울증, 불안, 인지장애까지 일어날 수가 있겠습니다. 그리고 만성 피로와 이로 인한
자동차 사고 등 증가들도 문제겠고, 오히려 이런 수면 무호흡으로 인해서 포고림으로 인해서 체중이 증가하거나 면역력이 저하되는 경우도 허다합니다. 따라서 수면 무호흡증이 단순히 수면 문제가 아니라 다양한 건강 문제를 초래할 수가 있기 때문에 의심이 된다면 조기 진단받고 적절한 치료를 하시는 것을 권유를 드립니다. 이런 치료 방법에는 생활습관의 변화나 광학기의 사용, 그리고 수술 등이 있겠는데, 이를 통해서 반드시 건강을 개선하고 합병증을 예방해야 되는 두 가지 질환이라고 볼 수 있겠습니다. 네, 이상으로 아산소리 이비인후과의 수영이었습니다. 경청해주셔서 감사합니다.